아 정말 녹음하고 싶더라고 아주. 뭐 이거는 옆에서 도저히 잠을 못 자는 수준이야 절대로. 네, 이제 저희 숙소가 흔들리는 줄 알았어요. 제가 여기서 유일하게 아직까지 한 번도 접은 적이 없는 게 또 코골이거든요. 한 번도 지금까지 접은 적이 없습니다. 확인 결과 범인은 자중사가 아니라 보니솔이었다. 야, 근데 내 코 고는 거는 나도 처음 들어봐. 저는 근데 제 딱 코골이는 들으니까 알 것 같아. 아, 이게 내 코 고는 소리구나. 뭔가 좀